자, 야구에는 점심 브런치. 안녕하세요. 전 진행을 맡은 도상현 기자입니다. 자, 오늘은 저희 반가운 손님을 정말 오랜만에 또 모셔봅니다. 자, 옆방송국, 그러니까 스포티비죠. 스포티비에서 이제 메이저리그 해설위원으로 활동하고 계시는 손건영 위원님 나오셨습니다. 안녕하십니까? 네, 안녕하십니까. 아, 정말 저는 오늘 감회가 남다릅니다. 저희 기억하시는 분들이 또 계실지 모르겠습니다만 저희가 불과 2년 전까지 또 이제 이 M방송사에서 이 MLB 한마당이라는 이름으로 또 이제 손대감님으로 또 저희가 한 2년 동안 또 지지고 볶고 정말 재밌는 시간을 또 보냈었는데 그 이후로 정말 오랜만에 또 위원님을 여기에서 또 다시 뵙게 됐습니다. 어떻게 또 지내셨는지 근황 좀 궁금합니다. 네, MLB 한마당 하면서 이게 도상현 기자 구박해야 되면서 맞아요. 네, 그때 인지도가 좀 많이 올라왔어요. 네, 주가가 많이 올라와서 스포티비에서 이제 스카웃을 해갔죠. 네. 네, 저 중계권 가져가면서 그렇죠. 스포티비에서 열심히 또 하고 있는데 좀 이제 시즌 시범경기 시작됐는데 오프시즌 한번 나와달라고. 그리고 제 한국에 제 아이들은 다 미국에 있지만 네. 예, 아들 같은 아. 애들 생각하는 또 우리 도상현 씨이기 때문에 네네. 에이 모르겠다고 한번 나왔습니다. 아, 고맙습니다. 네. 고맙습니다. 아니, 제가 진짜 뭐 새해가 됐다, 뭐 아니면 설날 됐다, 아니, 추석 됐다, 아니면 위원님 생신 됐다, 이러면은 제가 꼭 한 번씩 또 놓치지 않고. 우리 애들보다 나아. 우리 애들은 뭐 없어. 연락드리고 또 이렇게 뭐 조그마한 예. 이런 이제 마음이라도 좀 보내드리려고 노력을 하고 있는데 또 오랜만에 정말 이렇게 다시 뵙게 돼가지고 또 방송을 또 다시 하게 돼가지고 정말 또 저로서도 정말 기분 좋은 날이고 사실 제가 아까 말씀해 주셨지만 저를 이제 구박하고 막 이렇게 혼내시고 이러셨다고 하셨잖아요. 그게 있었기 때문에 또 지금의 제가 있었던 거라고 또 저희 브런치 시청자 여러분들께 또 말씀을 또 드리도록 하겠습니다. 맞아요. 제가 사람 만들었어요. 맞아, 아직도 맞아. 모르는데 그런데 여기 옛날에는 5년 동안 여기에 엠스플에서 야구 중계했으니까 네. 맨날 그냥 내 집처럼 왔던 곳인데 오랜만에 오니까 무슨 뭐 저 검문소 통과하듯이 뭐 출입증 받아가라 뭐 출입증 하는데 뭐 어쩌고저쩌고 뭐 쓰는 것도 많고 맞아요. 그래서 내가 분명히 출연이라고 썼더니 딱 그 밑에 일하시는 여자분이 그러던데 뭐라고요? 배우님이에요. 배우네. 아, 뭐 배우 같죠, 위원님. 네. 또 워낙에 또 멋있으시니까 아마 그런 게 아닐까 네. 생각이 좀 듭니다. 어쨌든 이 야옹이님, 토미 에드먼 얘기하시기 위해서 모신 분인가요? 얘기하셨는데 또 네. 메이저리그 전문가이시다 보니까 또 토미 에드먼 선수 얘기 그리고 또 WBC에도 많은 또 의견을 내주실 수 있을 것 같아서 저희가 좀 모셨고요. 또 WBC를 스타트로 이제 정규 편성 안 하십니까 하셨는데 현재까지는 이제 아직까지는 또 이제 정규 시즌이 시작한 뒤로 저희가 또 생각을 하고 있습니다. 근데 뭐 아들 같은 그러고 막 웃으시는데 아니 진짜 제 큰 애가 딸인데 제 큰애하고 동갑이에요. 그래요, 맞아요. 진짜로 들었습니다. 네. 아들 같은. 사위감은 아닌가요? 요런 얘기. 아니죠. 피곤하죠. 너무 시끄러워서? 그렇죠. 알겠습니다. 세라피모님께서도 와, 저 MLB 한마당 때 자주 보러 왔었는데 이렇게 위원님 뵈니 또 반갑네요. 또 이런 얘기 하셨습니다. 안녕하세요, 권영아제. 또 안녕하세요, 게스트 섭외력 또 덜덜덜덜 하다. 또 이상님께서 몸 상태 또 어떠시냐고 건강에 대해서 궁금해 하시는 분들 또 계십니다. 아니 뭐 건강은 그냥 그렇고요. 음. 근데 뭐 이 직업상 새벽 중계하고 매일 저 중계 시간 바뀌고 맞아요. 잠자는 시간 불규칙하고 한 해가 거듭될수록 점점 힘들다라는 걸 느끼는데 뭐 어쩌겠습니까? 이게 뭐 운명인데. 아, 그래요. 또 이제 곧 이제 정규 시즌 3월 30일이라 개막을 하니까 네. 올해 또 많은 기대가 되고 있는 시즌 아니겠습니까? 맞습니다. 내년에 또 이정우가 또 와야 되고 그래서 좀 점점 더 좀 바빠질 것으로 기대가 됩니다. 그래요. 또 메이저리그에도 많이 관심 가져주시고요. 또 송건영 위원님 또 이 스포티비에서 목소리 나오면 또 중계에서 목소리 나오면 또 이제 반갑게 또 맞아주시면 또 감사할 것 같습니다. 자, 그러면은 저희가 오늘 일단은 MLB 한마당 때 진짜 그 기억이 또 생각이 나는데 위원님과 함께 또 이 KBO 얘기도 잠깐 짚어보고 또 이제 메이저리그 얘기 또 WBC 얘기까지도 저희가 한번 또 같이 나눠보도록 하겠습니다. 자, 일단은 저희 첫 번째 주제 이 권희동 선수 얘기부터 한번 좀 전해드리도록 하겠는데요. 이 FA 시장에 또 유일하게 남아있던 이 권희동 선수가 원 소속팀이죠. NC 다이노스에도 잔류를 했습니다. 계약 기간은 1년 최대 1억 2,500만 원에 계약을 했는데요. 세부 내용 연봉 9천만 원에 옵션 3,500만 원까지 사실상 뭐 이제 FA 계약이기는 합니다만 뭐 거의 FA라고 하기 조금 부끄러운 좀 아쉬운 그런 계약 조건을 받아들이게 됐는데 통산 857경기 타율을 2할 오픈 9리 81개의 홈런 381타점을 또 기록
기록을 했습니다. FA 선언 후 지난해 1억 1천만 원의 연봉을 받았는데 올해 보장 연봉 오히려 9천만 원으로 떨어졌고요. 옵션을 달성해야 3,500만 원을 추가로 받을 수 있는 그런 상황이 또 됐습니다. 어쨌든 지금 뭐 NC 다이노스의 술판 4인방 계약 내용 이렇게 보고 계시는데요. 박민우 선수를 제외하고 또 나머지 선수는 또 이 시장에 칼바람을 맞으면서 결국에는 또 FA 계약도 수월하게 하지는 또 못했었던 것으로 또 보입니다. 어쨌든 이 권희동 선수가 또 계약하면서 이제 시장이 닫히게 됐어요. 이 FA 이번 FA 또 어떻게 보셨는지 위원님 또 KBO도 어쨌든 살짝 또 관심을 가지고 계시지 않습니까? 아니 그 FA 하나 바라보고 솔직히 지금 운동하는 건데 어떻게 보면은 그렇죠. 네, 근데 이 권희동 선수는 좀 안 됐더라고요. 네, 뭐 이런저런 이제 무리 일으킨 부분도 있었고. 네. 저 술판 4인방 저건 뭐야? 저거는 좀. 예, 좀 어감이 좀 그러네요. 네네. 예. 그러니까 아무래도 그때 근데 당시에는 그때가 코로나의 유탄을 잘못 직격탄 제대로 맞은 거죠. 그쵸. 술 많이 먹어요 야구 선수들. 네. 많이 먹어요 중간 중간에. 근데 우리는 하나 저런 분들이 있어요. 네. 뭐 공인이다 야구 선수 아니 맞죠. 이거 그때 나쁜 짓 하면 실수하면 안 되는데 그럼. 나쁜 짓이라보다 이제 하지 말라고 안 하고 뭐 이래야 되는데 그렇죠. 사람이에요 사람. 네, 사람이니까. 우리도 일탈하고 살았잖아요. 아 그렇죠. 학교 다닐 때 땡땡이 치고 그것도 잘못한 거고. 담도 좀 넘어보고 네, 수업 시간에 졸기도 하고. 네, 야자도 좀 째보고. 네. 뭐 그러다 맞고. 뭐 그렇지. 여러 가지들이 있는데 근데 어쨌든 간에 그때 타이밍이 안 좋아서 굉장히 이제 화제가 되고 그리고 이제 리그가 어쨌든 그 코로나 그때 난리가 났을 때니까 중단됐으니까 참 예. 뒤로 넘어져도 이제 코 깨지는 그 케이스에 잘못된 케이스에 딱 걸린 건데. 네. 근데 어쨌든 잘못한 건 잘못한 거죠. 잘못하고 그럼요. 두둔하는 건 절대 아닙니다. 그랬는데 그 여파로 인해 가지고 결국은 미운탈이 맡겼다. 그거밖에 볼 수 없겠고요. 근데 이제 32살이더라고. 맞아요. 90년생. 야, 아직도 약월 날이 한참 남았는데 지금까지 팀을 못 구하고 결혼은 했지, 애는 있지. 이게 지금 저 가시방석이잖아요. 남들 FA 돼가지고 또 몇십억을 번내 뭐 이렇게 해야 되는데 그러니까요. 그러지 못할 망정 이거 미아가 돼서 연봉 9천만 원 오히려 떨어졌어요. 떨어져도 뭐 우리 다시 네. FA 재수한다. 메이저리그에서 그런 거 많아요. 맞아요. FA 했는데 팀 못 구해가지고 1년 단기 계약하고 네. 다시 이제 반등 노리는 경우도 있으니까 권희동 선수 지나간 건 지나간 거고 실력이 있는 선수니까 맞아요. 펀치력이 있잖아요. 그리고 장점이 많은 선수니까 올해 좀 분발해서 네. 심기일전해 가지고 내년에 한번 내년 유목 때는 FA로 제대로 된 금액을 받고 또 계약을 했다는 좋은 소식이 들려지기를 기대합니다. 그렇습니다. 일단 뭐 KBO 같은 경우에는 이제 FA 1년 계약을 하더라도 이제 보류권 때문에 이제 4년이 있다 또 FA 자격을 또 재취득해서 내년에 그래요? 그렇죠. 내년에 바로 FA가 될 수는 없지만 올 시즌 잘하면 또 연봉 계약도 내년에 새로 할 수 있는 거 아니겠습니까? 그러니까 또 권희동 선수 반드시 이제 NC 다이노스에서 반등하는 모습을 좀 보여줄 필요는 있어 보이는데 그런데 저는 이 선수는요 NC맨이잖아. 맞아요. 그리고 경주에서 지금 저 보니까 경주에서 태어났는데 경남대학교를 나왔어요. 그쪽 지역에 있는 학교 경남대학교 나온 선수 프로 선수 없어. 그런데 여기 경남대학교 정말 자랑이에요. 그리고 오랫동안 지금 뛰었잖아요. 그렇죠. 지금 몇 년부터 뛰었나요 이 선수가? 굉장히 오래됐는데 13년에 지명이 됐으니까 13년에 지명돼 9라운드에 굉장히 9라운드 지명된 선수가 지금까지도 이렇게 버티고 있다. 충분히 장점이 많고 잘하는 부분이 많은 선수고 프랜차이즈 스타로 좀 남았었어야 되는데 그 불미스러운 일로 약간 그런 일이 있었습니다만 그쵸. 이제부터라도 신규일전에서 이제는 바로 FA가 안 된다고? 네 맞아요. 그럼 뭐 뼈 묻어야겠네. 뭐, NC에서 계속 해야지. 뼈 묻고 영원한 S맨으로 원맨 클럽으로 해가지고 은퇴하길 바라겠습니다. 알겠습니다. 지금 뭐 이제 댓글 쭉 보니까 이 권희동 선수 같은 경우에는 이 장타력 아까 위원님께서도 짚어주셨지만 이 장타력에는 장점이 있지만 역시 아쉬운 부분이 수비력이에요. 이 수비력이 좀 좋지 못하기 때문에 코너웨어 혹은 이제 지명타자로밖에 또 소화를 할 수가 없는 그런 부분인데 최근에는 이제 사실 KBO 리그에서도 수비력이 안 좋은 선수들의 또 입지가 점점 좀 줄어들고 있다라는 또 생각도 좀 듭니다. 위원님께서는 좀 어떻게 생각하세요? 뭐 그건 모든 추세가 다 그렇죠. 그렇기 때문에 지금 이따가 좀 이따 타미 에드먼 얘기를 하겠지만 타미 에드먼이 왜 위대하고 대단한 선수냐면요. 모든 포지션 소화가 가능해요. 내야 외야 다 할 수 있습니다. 맞아요. 그러면서 그때 팀 사정에 따라 가지고 예를 들어 폴 대용이가 못해. 그래서 걔가 도저히 지켜보다 안 돼. 연봉도 많이 받는 내려요. 그럼 유격수. 그러니까 유망주가 올라왔는데 걔가 유격수를 본다. 얘 이루스가 잘하는 애다. 그럼 탐에드면 유격수 가고. 그 전에는 또 외야에서 뭐 어디가 펑크 났다. 그러면은 코너웨어로 가고. 코너웨어로 가고 뭐 이런 식으로 해가지고 모든 포지션을 다 그게 바로 이제 메리트가 되는데 뭐 권희동 어떻게 했어요?
체격이 또 딱 그렇게 스피디한 선수는 아니죠. 아니죠. 근데 네. 그렇다고 아주 느리지도 않던데. 그래요, 네. 근데 이미지가 이렇게 통통해가지고 맞아요. 그런 이미지상의 불이익도 있긴 있는데 어깨는 제가 보면 나쁘진 않은 것 같은데. 맞습니다. 네. 예, 어쨌든 간에 좀 뭐 자신의 강점을 극대화하는 대타 요원이라든지 그래서 한방의 펀치력으로서 경기의 흐름을 바꿀 수 있는 임팩트 있는 모습을 보이면 저는 충분히 더 오래 할 수 있다고 봅니다. 맞습니다. 맞습니다. 말씀하신 것처럼 진짜 에드먼 선수 뭐 이따가도 저희가 또 길게 말씀을 드리겠지만 이 에드먼 선수처럼 다양한 포지션을 또 소화할 수 있고 또 이제 수비력이 기본적으로 바탕이 되어 있는 선수들은 어떻게 해서든 자기 자리를 또 찾아가잖아요. 그런데 이런 권희동 선수라든지 아니면 뭐 저희가 주변 월요일 날에 말씀을 드렸던 뭐 김동엽 선수라든지 이런 선수들 같은 경우에는 이제 포지션이 아무래도 코너 외야 지명타자로 한정이 되어 있다 보니까 타석에서 자신의 가치를 증명하지 못하면 경기 출전할 수 있는 기회조차도 또 얻지 못하는 그런 상황이 또 최근에는 KBO 리그에서도 많이 있는 것 같습니다. 불과 2년인데 누구는 큰 돈 받고 계약하고 누구는 엄청난 삭감 또 이제 박민우 선수와 또 다른 선수들의 또 이제 차이를 또 말씀해 주시는 것 같습니다. 아무래도 이 박민우 선수는 이 사태 이후에도 뭐 조금 성적에 있어서 부침은 있긴 했습니다만 그동안에 이제 보여줬었던 이 트랙 레코드가 있지 않습니까? 좀 좋은 모습을 그동안 보여줬기 때문에 괜찮은 계약 그리고 이것도 어느 정도 이제 8년 최대 8년까지 갈 수 있는 그런 계약으로 잘 눌러 앉혔다라는 평가를 받고 있는데 이명기 선수, 권희동 선수 여기 이제 박성민 선수까지는 또 이제 FA 시장에서 칼바람을 또 맞게 된 그런 시즌인 것 같습니다. 어쨌든 이 NC 다이노스의 술변 4인방 뭐 이렇게 또 저희가 소개를 해드렸지만 이 박민호 선수만 이렇게 큰 계약을 하게 됐어요. 요 행보 좀 어떻게 생각하시는지 좀 말씀 좀 해주실 수 있을지 좀 생각 듭니다. 네. 간단해요. 야구 잘하면 돼요. 아, 박민우 야구 잘하잖아요. 그죠. 예. 그러니까 저 돈을 주는 거고 그다음에 이 뭐 국가대표 선수니까 네, 맞아요. 박민우는 국가대표 출신의 이루수고 실력이 있으니까 저렇게 대우받은 거고 어쩔 수 없습니다. 여기는요 공평한 사회가 아닌 거예요. 우리나라 우리 현실이 다 그렇지만 그쵸. 특히 이 야구판은 더 심합니다. 이 프로스포츠 아니겠습니까? 이 교육부인이 프로스포츠. 더 심한 거고 그거는 뭐 저 스판 사이만 아직도 저는 눈에 거슬리네. 알겠습니다. 네. 야구에서 수비 툴만 갖춰도 1군에서 길게 살아남는 선수들은 많지만 공격 툴만 갖춘 선수가 1군에서 오래 살아남는 경우는 많이 못 봤었던 것 같습니다. 세라토모님. 네. 근데 지금 그 LA 다저스가 지금 이번에 마이너리 계약한 선수 중에 브래들리 지머라고 있어요. 네, 클리블랜드에서 오래 뛰었었고 지난해 토론토 잠깐 정말 방망이 개판이에요. 화터 외야수. 네. 수비는 메이저리그 최고 탑인데 네. 통산 타율이 2할 1푼 때밖에 안 돼요. 그러니까 그냥 지금도 1라운드 지명자였는데 미국도 마찬가지예요. 그런 선수들 수비는 좋은데 반대예요. 공격 안 되면은 네. 뭐 안 되는 거예요. 둘 다 갖춰야죠. 야, 기본은 좀 해줘야 메이저리그도 역시 마찬가지다. 기본은 좀 해줘야 1군에서 혹은 이제 메이저리그급에서 또 살아남을 수 있다는 거 말씀 좀 드리고 그리고 박민우 선수는 또 유니폼 판매량도 높다. 또 야옹이님께서 말씀하셨는데 아무래도 나머지 선수들에 비해서는 이제 뭐 티켓 페어라든지 아니면은 또 이제 선수의 스타성이라든지 이런 것도 조금 고려를 한 그런 계약이다라고 말씀을 좀 드릴 수 있을 것 같습니다. 다 큰 성인인데 스스로의 행동에는 스스로가 책임지는 게 또 인지상정이다. 또 무슨 의미가 또 사실 그때 당시에 또 이 전국 국민이 사실 그 뭐 똑같이 고생을 하고 있었던 그런 시기에 이렇게 또 이 좀 불미스러운 일을 만들었던 게 또 결정적이었던 것 같고 이 결과적으로 또 책임을 지는 선수들도 있었고 또 그렇지 못한 선수들도 있었던 것 같은데 또 이런 일은 또 아무래도 이제 프로야구 선수로서 또 리그를 또 중단시키는 이런 이 불미스러운 사건은 또 다시는 또 일어나지 않았으면 좋겠습니다. 여기 저 박성민 거에 뭐 연봉 7억에 칠자가 이상하다고 또 뭐라고 하시는 그러네. 저는 근데 저게 굉장히 눈에 익은 거예요. 그래요? 외국에서는 이렇게 다 저렇게 쓰다가. 써요. 미국에서는. 그래요? 네. 요게 그렇습니다. 저희가 뭐 일부러 이렇게 쓰려고 쓴 게 아니고 요 폰트가 폰트에서 이제 칠 쓸 때 이렇게 나오는 거라서 뭐 어쩔 수 없습니다. 또 7이란 거는 또 다들 아시잖아요. 또 요런 것도 또. 전 모르겠어요. 미국하고 한국밖에 모르는데 미국에서는 저렇게 써요. 진짜. 그래요? 모든 사람 쓸 때도 저렇게 써요. 저도 지금 근데 이렇게 쓰는데? 난 저렇게 써 쓸 때. 요즘도 이렇게 쓰네? 진짜로? 네. 아니면 이거 가로 안 하더라도 그냥 이렇게 하든지. 그런 이거 케이스 앞에 이거 있구나. 꺾는 건 안 하는데. 어쨌든 뭐 진짜 별로 중요한 건 아닌 것 같습니다. 네. 하긴 예전에 위원님이 말씀하신 것처럼 홈런 타자를 원하지 타율왕을 간절히 원하지는 않는다. 이상님이 또 이렇게 얘기를 하셨잖아요. 사실 아메리칸 리그 지난 시즌 이제 메이저리그 타격왕, 아메리칸 리그 타격왕 아라이즈 선수 그리고 내셔널리그 타격왕은 또 제프 맥닐 선수. 이런 선수들은 다 타격왕이지만
사실 에런 저지라든지 아니면 뭐 카일 슈와바라든지 이런 선수들에 비하면은 확실히 좀 주목을 좀 못 받는 것 같기도 해요. 그쵸, 임팩트가 많이 떨어지죠. 이제는 이제 타율일이 정말 어렵고 타율 좋은 거 중요합니다만 사실은 이제 더 임팩트 있게 홈런으로서 타점 많이 올리고 타점 많이 올리는 게 중요하죠. 그렇죠, 예. 그렇죠. 아무래도 아직까지는 또 이렇게 점수를 또 낼 수 있는 강타자들이 또 더 각광을 받고 있는 것 같습니다. 강리호 선수, 정찬원 선수 떨이에도 데려갈 팀이 있나 김진수님 말씀하셨는데 이 강리호 선수 같은 거 이 강윤구 선수거든요. 네. 강윤구 선수가 이제 개명을 해서 강리호 선수로 이제 바뀌었는데 지금 최근에는 팀을 못 찾아가지고 이제 유튜브 방송을 또 하는 것 같기도 하고 또 인터넷 방송으로 좀 이 새롭게 좀 다가가고 있는 그런 모습이 좀 보이고 있고요. 정찬원 선수 같은 경우에도 지금 뭐 트레이드, 이 사인앤 트레이드 얘기가 나오고는 있는데 현재로서는 아직까지 또 새 팀을 찾아가지는 못한 그런 상황인 것 같습니다. 저희가 또 이제 댓글 좀 이제 소화를 해 보도록 할 텐데요. WBC 얘기, 또 WBC 얘기도 또 저희가 안 해볼 수 없을 것 같습니다. 어쨌든 위원님 또 WBC가 이제 3월 8일부터 이제 개막이잖아요. 이제 일주일도 안 남은 그런 상황인데 위원님이 보시는 이번 WBC 우승팀, 뭐 예상 우승팀 또 어느 팀이 있을지 좀 말씀해 주시면 좋을 것 같습니다. 진짜 저는 도미니카가 제일 세 보여요. 도미니카. 도미니카 공화국이 제일 세 보이고 미국은 이게 투수진이 야수진은 좋은데 투수진이 엉망이어가지고 네. 그 투수진이 한국도 그렇고 미국도 그렇고 투수가 별로라서 네. 한국도 좀 고전할 것 같아요. 그러니까 아니 미국 같은 경우에는 요번에 사실 이제 뭐 트라우스 선수가 주장으로서 출전 선언하고 이제 슬로건도 딱 만들어지는 올인하겠다. 이번 올인인데 대표에 올인하겠다. 야수들만 올인이야. 네. 아니 투수들은 네. 다 이렇게 눈치 쓱쓱 보더니 특히 이제 양키스 같은 구단은 팀에서 나가지 않기를 바라는 그런 모습들이 좀 노골적으로 드러나잖아요. 뭐 에런 저지도 물론 불참을 했고 또 여기 이제 네스터 코르테스 같은 경우에는 이미 나가겠다 얘기를 했는데 갑자기 햄스트링이 땡겨. 그래서 출전 안 하겠습니다 하더니 이틀 뒤에 불펜 투구를 하더라고요. 이게 좀 너무 눈에 보이는 속 보이는 그런 움직임이 아닐까 싶기도 하거든요. 그 최지만도 마찬가지잖아요. 최지만 이제 오른쪽 팔꿈치 뼈저가 제거 수술 이거 인대 접합 수술도 아니고 큰 거 아니에요. 네. 그래서 본인 먼저 없대는데 최지만도 그 국가대표에 대한 열망이 정말 큰 선수입니다. 맞아요. 그랬는데 구단에서 아주 그냥 반대를 해가지고 난리를 피는 바람에 또 출전이 무산됐는데 어쨌든 간에 지금 그래도 그 정예 아주 알짜배기 멤버 구축한 거는 도미니카하고 그렇죠. 그다음에 일본도 야 오타니가 내가 우리 팀 최고 선수가 아니다라고 얘기할 정도로 뭐 투수 마운드 쪽에서 타자 쪽에서 진짜 이 오타니 못지않은 대단한 선수들이 계속 쏟아져 나오고 있다. 그러니까요. 그래서 일본도 아주 의욕을 자기네가 사실은 이게 MLB에 좀 맞대응하는 의미로 프리미어 12도 만들고 그랬잖아요. 그렇죠. 그래서 그 지난 안방에서 뭐 우승도 하려고 그러다 한국한테 져서 망신도 당하고 뭐 여러 가지 일들이 많았습니다만 이번 WBC 원래 WBC 일본이 계속 우승하다가 맞아요. 초창기에는 일본이 계속 우승했었기 때문에 오랜만에 다시 이제 정상 정복을 노린다는 의미에서 야 근데 뭐 오타니고 다르비쉬고 메이저리그 선수들은 물론 일본에서 제일 잘 나간 선수들 총망라해가지고 맞아요. 했다는 게 멤버 꾸렸다는 게 저는 좀 약간 진짜 부럽습니다. 위원님이 말씀하신 것처럼 지금 선발진에 1선발, 2선발, 오타니, 다르비슈 이렇게 나오지만 3선발, 야마모토, 4선발, 사사키로키 이렇게 나오니까 1선발부터 4선발까지 진짜 최강의 선발진을 또 구축했다. 거기에다가 이제 무네타카 선수 지난해 이제 일본인 최다 홈런도 때려내지 않았습니까? 56홈런을 때려낸 선수도 출전을 하고 요시다 선수도 출전을 하고 아쉬운 부분이 이제 스즈키 세이야 선수가 또 이제 부상 때문에 대표팀에서 낙마를 하긴 했지만 그 선수들이 빠지더라도 이제 일본 프로야구에서 내로라는 선수들이 모두가 대표팀 명단에 선발이 됐다는 게 정말 또 대단한 부분이고요. 지금 이 야옹이님께서 한국 4강 가능성 있습니까? 이렇게 또 얘기를 하셨습니다. 위원님이 생각하시는 또 대한민국 대표팀의 강점 혹은 약점 또 어디까지 갈 것 같은지 이것도 좀 궁금합니다. 4강 가능성이 당연히 있죠. 지금 이번 참가 20개 팀 가운데 그 전력 랭킹 7위라고 평가를 받고 있는데 네네네. 7위면 얼마나 4강 결승도 갈 수 있는 갈 거죠. 수도 있죠. 네. 뭐 무슨 일이 어떻게 될지 모르는 건데 그런데 1라운드 일본 도쿄도 너무 좀 낙관하는 분위기들이 있는데 그거 지금 그렇게 쉽지 않아요. 제가 보기에는. 그래요? 일단은 어느 경기든 축구 국가대표거든 뭐든 첫 번째 대회 첫 경기가 가장 어려운 거예요. 호주전. 호주가 뭐 착하니 중국이나 이런 애들은 뭐 신경 안 써도 되는데 네네네. 솔직히 거기 신경 안 써도 뭐 당연히 이기겠지만 네. 이 호주는 잘못 걸리면은 이거 호주한테 일격당하면 이거 좀
이상하게 꼬일 수가 있다. 우리 구척돈 망신당했던 것 같은 일이 또 재현될 수도 있어요. 아, 그니까요. 저 그냥 만만하게 보면 안 됩니다. 일단은 자 그리고 8호 다음날 이틀 연속이죠. 일본하고 경기를 한단 그쵸? 말이에요. 일본전인데 대충 해야 돼요? 열심히 대충 할 수 해야지. 없죠. 네. 근데 일본전도 염두에 두고 근데 여기에 올인을 해? 그럼 일본전이 엉망이 될 거고 일본전 염두에 둬가지고 뭐 우리 원하는데 경기 풀려가면은 그냥 하면 되는데 만약에 꼬여요. 초반에 흐름 꼬여요. 그럼 다 쏟아부어야 돼. 그럼 다 일본전 포기한다는 그렇지, 식으로. 거의. 그러니까 이게 약간 좀 쉽지가 않다. 이거 호주전 첫 경기 때 이게 우리 그 고척돔에서 했을 때 네. 그때가 이스라엘한테 아유, 뭐 이스라엘 네덜란드한테 맞아. 2013년 네덜란드, 2017년 이스라엘. 우리 안방에서도 그런 일이 벌어졌으니까 너무 낙관해서는 안 된다. 둘 다 첫 경기였었던 게 또 기억이 납니다. 네덜란드에게 1격, 이스라엘에게 1격. 요런 일이 사실 요번 네. WBC 때는 나오지 않았으면 하는 바람이고 그렇기 때문에 또 이강철 감독도 호주전에 일단은 모든 초점을 맞추고 첫 경기, 첫 단추를 또 잘 꿰겠다. 요런 이제 각오인 네. 것 같아서 그나마 조금 다행인 것 같기는 합니다. 호주의 전력 그래도 이제 이스라엘이라든지 아니면 네덜란드라든지 요런 팀들이 사실 좀 도깨비 팀이었잖아요. 이제 전력을 좀 알 수가 없는 그런 팀이었는데 호주에 대해서는 또 분석도 또 제대로 했고 또 호주를 위해서 뽑은 선수들, 이 땅볼 유도를 잘하는 선수들, 뭐 이용찬 선수라든지 아니면은 뭐 이제 김원중 선수라든지 이런 선수들의 차출 이유가 이제 호주전이라고 하니까 이 호주전에서 일단 좀 첫 단추를 잘 꿰는 모습을 한번 기대를 해보도록 하겠습니다. 세라피모님께서 또 2013년 17년도 1차전에서 발목 잡혔던 기억이 있는데 절대로 방심하면 안 됩니다. 또 이런 얘기를 해주셨어요. 호주도 만만히 볼 전력이 아니던데 또 정우야 믿는다 이런 얘기 해주셨고 솔직히 대표팀 1선발은 누구라고 생각을 하시나요? 네임밸류 빼고 요번에는 또 소영준 같은데요. 김진수님께서 얘기하셨습니다. 의원님이 생각하시는 이번 대한민국 대표팀 1선발 어떤 선수 또 생각하고 계시는지. 일선발이 있어요? 다 고만고만 하던데. 첫 번째로 나오는 선수 이렇게 첫 얘기를 번째 할게요. 나오는 선수. 그리고 김광현, 양윤종도 중간에 내보는다며. 그렇죠. 이제 네. 이제 뭐 가운데서 나올 가능성도 있어요. 그리고 어차피 그 예선전 때 또 65개인가밖에 못 던지고 그래서 먼저 나오는 투수다라는 게 더 맞는 것 같고. 아하. 그런데 그러니까 다시 말씀드립니다만 일본처럼 확실하게 막 이런 애들이 선발 따따따 구축돼 있는 게 아니기 때문에 네네. 우리는 약간 변칙적으로 해야 된다. 우리 근데 한국 야구 마운드의 가장 강점 제가 보기에는 정우영, 고우석 그 둘이에요. 제가 보면 그 둘이에요. 특급 불펜진. 네. 네. 그 국제 무대에서 통할 수 있는 구위를 가진 선수는 그 둘밖에 없어요. 나머지는 솔직히 구위가 별로예요. 나머지 둘 빼고 150 넘는 선수가 없잖아. 그러니까 이 솔직하게. 선수들 같은 경우에는 지금 뭐 150km 중후반을 또 던질 수 있는 선수들이고 또 이제 해외에 나가 있는 이 코리안 메이저리거들도 이 선수들은 통한다라고 이제 얘기를 했었던 선수들이기 때문에 이 국제 대회에서 물론 이제 고우석 선수 같은 경우에는 이제 지난 도쿄 올림픽 때 조금 안 좋았죠. 아쉬운 모습을 보이기는 했습니다만 그 이후에 절치부심에서 또 시즌 때 더 좋은 모습 보여줬거든요. 이제 그리고요 네. 올림픽 때는 그냥 마구 돌렸잖아. 그랬잖아요. 맞아요. 던진 선수 맨날 나오고 똑같이 하고 그랬는데 지금은 그렇게 할 수가 없어요. 네네네. 예. 그러니까 제가 보기에는 뭐 곽빈도 공 빠른 거 저도 아는데 곽빈 빠른 그런 투수 빠른 거는 뭐 다른 나라에 널려 많이 있고 있으니까, 그리고 네. 지금 제구가 안정되고 구위가 좀 상대를 위협할 만한 거는 제가 보기에는 정우영이 제일 저는 제가 보기엔 정우영이 그니까요. 이 제일 폼도 또 좋아요. 독특하고 네. 특이하고. 네, 맞습니다. 일본전에 누가 선발일까요? 구창모 아니면 김광현, 야옹이님께서 질문하셨습니다. 위원님 생각하실 때는 어때요? 구창모가 낫지. 구창모가 제가 낫다. 보기에는. 뭐 감독이 알아서 정하는 거지만 네. 김광현이 예전에 이제 초창기 때는 일본전에 좋았는데 일본 킬러였죠, 그죠? 나중에는 아니야 많이 맞았어. 또. WBC 때 또 크게 한번 또 많이 당했었던 맞았어요. 게 그래서, 기억이 나긴 합니다. 그렇게 됐고 그리고 요번에 일본 대표팀 이 타선을 보니까 좌타자가 굉장히 많더라고요. 이제 이 주전으로 나올 것 같은 라인업에서 우타자가 3명인데 그 중에 한 명은 또 포수이다 보니까 우타자는 2명밖에 없다. 그랬을 때는 선발 투수로 좌투수를 기용하는 게 더 나을 것 같다라는 의견들이 굉장히 많고 그랬을 때 이제 구창모 선수의 역할이 조금은 클 것 같다라는 생각도 저희 드는 것 같습니다. 자, 그러면 물론 저희가 투수 얘기를 좀 많이 해봤습니다만 지금은 이제 이 타선 특히 이제 어제 입국한 이 토미 에드먼 선수에 대한 이야기를 저희가 좀 해봐야 되지 않겠습니까? 이 에드먼 선수 웰컴 투 코리아입니다. 어제 한국에 입국을 했고요. 한국 국가대표 역사상 처음으로 뽑힌 다른 국적의 국가대표 선수입니다. 국적 외 혈통으로도 이건 야구 대표팀
기준이죠. 국적 외혈통으로도 국가대표에 합류할 수 있는 WBC 대회 특성상 한국 출신 이민자의 어머니 곽경아 씨죠. 이 두고있는 에드먼 선수가 또 이제 한국 대표팀의 부름을 받았습니다. 이 내셔널리그에서 이루수 부분 2021년 골드글러브 또 수상을 했고요. 최근 2시즌 연속 2자릿수 홈런 때려내면서 맹활약했습니다. 이 선수 30개의 도루를 뛸 수 있을 정도로 이 기동력도 또 갖추고 있는 그런 선수인데요. 이 올 시즌 지난 2022 시즌에는 153경기에 출전을 해서 2할 6푼 5리의 타율, 13홈런, 95득점, 57타점, 32도루를 기록한 정말 이 메이저리그에서도 자리매김을 한 그런 주전 선수라고 일단은 소개를 해드릴 수 있을 자, 것 같습니다. 딱 하나만 보시죠. 네. 김하성 잘했잖아요. 지난 시즌. 그렇죠. 김하성보다 타율 높고 홈런 많이 쳤고 득점 많아요. 타점은 김하성이 좀 많고. 근데 뭐 셋업맨으로 나가니까. 그렇죠. 예. 테이블 세터. 도루도 월등히 더 많고. 그리고 재작년에 골든글러브를 받은 선수예요. 아하. 김하성은 작년에 최종 후보. 파이널리스트 최종 후보까지 갔고 그래서 김하성과 톰 에드먼이 꾸리는 키스턴 콤비 대한민국 야구의 최고 강점 이거 하나밖에 없어. 솔직히 다른 팀하고 견져서 좀 밀리지 않는 거 제가 보면 이거밖에 없어요. 아, 키스톤 콤비의 탄탄한 수비력. 그렇습니다. 그리고 이 톰 에드먼이 현수가 얼마나 대단한 선수냐면요. 네. 저는 뭐를 아까도 여러 포지션을 소화할 수 있다. 그거를 말씀드렸습니다만 그것보다도 저는 이 선수는 머리가 좋아요. 머리가 좋다. 머리가 좋아요. 그리고 미국에서 가장 명문 대학교인 스탠포드 대학교 출신이에요. 오. 스탠포드를 3년 다녔고 네. 그리고 이 참 한국 엄마들의 이 교육열은 여기 한국만이 아니라 바다 건너가서도 엄마가 저 아주 어릴 때 미국으로 간 사람인데 네네네. 이민 갔는데 집안이 그런데도 이 한국 아줌마들의 이게 이 살아있어. 교육열은 네. 네. 뭐. 그 이남 일녀예요. 네. 위에 형이 있고 밑에 동생이 하나 있어요. 여동생이 있는데 네. 형도 다 셋이 다 공부 잘했어. 공부를 너무너무 잘해가지고 형은 지금 미네소타 트윈스에서 근무를 하고 있고요. 오. 다 야구팀에 있어. 여동생은 세니스 카디널스에서 또 근무를 하고 있어요. 오. 그래서 이 세 남매가 다 그렇게 세 남매를 키운 것은 역시 우리 한국 엄마의 힘이 아니냐. 대단하다. 그렇게 보이고 아버지는 또 선생님이에요. 네. 선생님이고 샌디에고 바로 위에 샌디에고 인근에 있는 도시. 우리로 치면 서울의 분당 같은 곳인데 네. 라오야라는 아주 아름다운 휴양지 도시가 있는데 네네. 골프장 좋은 데 많고 골프장 많이 해요. 라오야. 네. 근데 그게 스펠링이 LAJOLLA거든요. 네. 근데 스페니시란 말이에요. 아, 그러네. 캘리포니아는 옛날에 다 멕시코 땅이어서 그 스페니시 명칭이 많은데 뭐 일하나 소개시켜드리면 예전에 한국 사람 잘 모를 때는 네. 스페인어에 L이 두 개면 Y 사운드가 나는데 그쵸. 그걸 모르니까 라졸라 라졸라 그랬던 거 그럼 라호야입니다. 네. 그래서 J는 H 사운드가 나서 어쨌든 거기에서 이 선생님을 했어요. 선생님을 하면서 야구 감독을 했습니다. 감독까지. 예, 라호야 컨트리 데이 스쿨이라는 곳인데 거기에서 그 아들이 또 그 학교를 나온 거고 오호. 그리고 이제 스탠포드를 갔고 그래서 머리가 정말 좋다. 기상하다. 예, 머리가 그러니까 야구할 때 보면은 머리 좋은 선수 또 약간 운동 능력은 좋은데 제일 대표적인 LA 엔저스 조아델이라고 있어요. 그래요. 난 진짜 난 걔만 보면은 아주 그냥 미쳐버리겠어요. 그러니까 야구를 네. 몸으로만 하는 선수들 있잖아요. 네. 아우 쟤는 저 피지컬 가지고도 심지어 야구를 나 작년에 못할까. 저런 적 있어. 조아델 하도 꼴보기 싫어가지고 에인저스 중계하는데 걔가 나왔거든. 근데 내가 아나운서한테 그랬어. 캐스터한테 야 나 오늘은 조아델 제 이름 한 번도 안 될 거야. 그래가지고 막 걔 나오잖아요. 그리고 저 선수 막 이러면서 방송한 적. 나 조아델 너무 싫어. 조아델이 그 뭐 아시는 분들은 아시겠지만 이제 외야 수비하다가 이제 레이업으로 이제 홈런 넘기고 머리 맞고 넘기고. 그러다 어쩌다 하나 뭐 잡으면은 그냥 뭐 마이클 조던 3연패 2번 했을 때 그 표정 다 짓고 애가 근데 그렇게 베이스볼 IQ가 떨어지는 선수. 그러니까 조아델의 정반대된다. 그렇죠. 네. 에드먼은 베이스볼 IQ가 네. 약간 센스가 있다라는 얘기를 하시는 거죠. 정말 네네. 야구 정말 잘하는 선수예요. 그리고 제가 보기에는 이루수 부분에서 메이저 탑5 안에는 충분히 들어간다. 맞습니다. 네. 5가락에 들어가는 이 선수는 이제 뭐 파워 히터 그쪽에는 아니고 근데 그 테이블 세터 역할로서 팀의 정말 모든 어려운 부분을 풀어줄 수 있는 이런 선수이기 때문에 저는 우리 이번 국가대표팀의 가장 큰 기대 김하성, 톰 에드먼의 이 키스턴 콤비. 요거는 정말
기대가 된다. 기대가 된다. 맞습니다. 나머지는 솔직히 기대 별로 안 돼요. 참 이게 말씀하신 것처럼 이제 대한민국 대표팀에서 에드먼 선수가 맡을 역할 역시 테이블 세터 맡을 거고요. 이제 이루수 김하성 선수와 함께 이제 콤비를 맡을 텐데 이 둘이 또 동갑내기라고 하더라고요. 네. 에드먼 선수도 샌디에고에서 경기하는 김하성의 모습 봤고 함께 플레이하게 돼서 기쁘다. 김하성 정말 좋은 선수고 서로 배우는 점이 있을 거 이렇게 얘기를 했는데 사실 이렇게 수비력이 탄탄하면 아까 위원님께서도 조금 아쉽다고 짚어주셨던 투수력 같은 부분에서도 수비에 좀 도움을 받을 수도 있는 거 아니겠습니까? 그럼요. 예, 수비가 엉망이면은 거기서 또 투수들이 흔들리고 여러 가지 이제 안 좋은 일이 생길 수도 있는데 자, 이 선수는 정말 그리고 이제 메이저리그 지명 상위 순번을 받았냐 그것도 아니야. 아하. 2016년 6라운드에 지명받습니다. 6라운드. 196번째로 지명을 받았는데 이 2016년 클래스가 메이저리그에서 개판인 클래스예요. 그러니까 좋은 선수는 없었다. 상위 지명받은 애들 중에 네. 제대로 된 놈이 하나도 없어. 어떤 선수가 1번이 미키 모니악? 모니악인데 얘 지금 저 알겠어. 필라델피아에서 안 돼가지고 에인저스 에인저스. 갔잖아요. 네. 지금요. 신더가 트레이드 때. 네. 얘 지금 타율이 1할 오픈 칠래요. 3년 4개. 망했다 일단 1번. 2번이 닉 센젤이야. 센젤이 그나마 좀 낫는데 신시내티 있는 애. 얘 근데 건강이 안 좋잖아요. 걔도 2할 4푼에 홈런 20개밖에 없어. 맞아. 그냥 별 볼일 없다가 여기 2016년 클래스에서 제일 최고의 스타가 누구냐면은 피터 알론조 64번으로 리오메츠. 뽑힙니다. 네. 66번이 보비셋이고 오비셰. 그리고 111번에 코빈 번스. 코빈 이렇게 번스. 코빈 번스가 있고 셰인 비버가 122번으로 뽑혔고 오. 그다음에 토니 곤솔린이 9라운드 281번. 281번. 그다음에 토론토의 산티아고 에스피날. 네. 걔가 298번으로 뽑혔고. 네. 그다음에 지금 그 최지만하고 우리 최지만이가 그 피츠버그. 네. 거기 마무리 투수가 누군지 아세요? 베드나. 베두나. 네. 예, 영화배우 베두나. 예, 베두나. 감두나. 데이비 베두나. 네. 예, 베두나가 1044번으로. 이야, 1400번. 그래서 제가 지금 브라이언 레이놀즈랑 해서 올스타 출신 올스타 8명이 나왔는데 네. 전부 다 2라운드 이후 1라운드에 있는 애들 한 명도 그냥 성공을 제대로 된 못했구나. 애들이 없어요. 아하. 그런데 토미 헌스 에드먼도 아직 올스타 못 뽑혔습니다만 6라운드 지명자. 예. 그래서 예, 진짜 실력으로 뚫고 올라간 거예요. 맞네요. 실력으로 뚫고 올라가가지고 정말 세인루이스 카디널스에서는 내 핵심 인물들이 여러 선수들이 있었잖아요. 카펜터도 있고 폴 데용도 있고 그런데 그런 선수들이 완전히 부침이 있어가지고 떨어졌을 때 그 모든 것을 이루면 이루 3루도 봤어. 원래 3루로 데뷔했어. 그래요. 네. 3루로 데뷔했다가 뭐 유격수, 2루수 외야수 우익수도 가요 이 친구. 중견수도 네. 뭐 다 해요. 모든 네. 포지션 다 본단 말이에요. 그래서 정말 어마어마한 재능을 가지고 있다. 그래서 이 멀티 포지션이 가능하기 때문에 이번 WBC에서도 쓰임새가 그냥 딱 2루수를 한정되는 게 아니라 이광철 감독 이거 알래나 모르겠는데 네. 예. 저한테 물어보면 위원님 내가 한 번 더 말씀 주세요. 가르쳐줄 텐데 알겠습니다. 전화를 안 하네. 지금 강동찬님이 대검님 단단히 준비하고 오셨네요. 오디오가 빌 틈이 없어요. 아침부터 텐션업 된다고 힐링 타임입니다. 지금 댓글 지금 반응 또 화끈화끈합니다. 아니 역시, 근데 네. 제가 어쨌든 오사님의 간에 귀한, 네. 오랜만에 이제 브런치 사준다고 그래서 왔더니 이거 방송 말 시키는데 이왕 오는 거 최고 조회수 찍어야지. 자존심이 있잖아. 그러니까 역시 위원님이 오시니까 텐션 삽니다. 화끈한 개인 평가 이분 진짜 마음에 든다고 인디미애님도 저희 방송 또 애청자시거든요. 또 이렇게 하트까지 또 4개나 또 날려주셨습니다. 역시 MLB 한마당 때도 거침없으셨는데 여기서도 입단 발휘 뭐 어디 가시겠습니까? 또 이런 말씀. 스포티비 중계할 때는 거기도 다른 친구들 다른 해설자보다는 제가 좀 이렇게 짧은 방에 하는데 그렇죠. 그래도 한계가 있잖아. 그쵸. 근데 오늘도 뭐라 하잖아. 오늘도 우리 담당 팀장이 좀 네. 옛날 MLB 한마당처럼 하면 안 된다고 그랬는데 도상이라고 하다 보니까 또 이렇게 되네. 또 이렇게 또. 뭐 어떻게 하겠습니까? 근데 이걸 더 좋아하시니까. 네, 알겠습니다. 안 되면은 뭐 오늘이 뭐 처음부터 마지막으로 하면 되는 거지. 삼성사랑님께서 에드먼 아버지가 에드먼 WBC 2009년 샌디에고의 결승전 한일전 같이 관람했다고 합니다. 여느 경기와는 다른 현장감을 느꼈다. 이런 얘기를 했는데 지난 WBC만 봐도 한일전에서 양 팀이 얼마나 서로 에너지를 뿜어내는지 알 수 있었다. 한일전이 매번 이슈가 됐다는 것도 알고 있다라고 얘기를 했는데요. 또 이 세인트루이스 동료 이 라스누빠 선수가 또 일본 대표팀으로 출전하지 않았습니까? 그래가지고 누빠는 네. 그냥 뭐 주전 될까? 그리고 지난해 좀 어쨌든 두각을 드러내긴 했죠. 근데 에드먼이 조금 더 확고한 주전이다. 저 에드먼은 확실한 건데 누빠는 일본에 또 좋은 선수 많기 때문에 글쎄 잘 모르겠고요. 근데 어쨌든 간에 또 참 이 선수가 근데 2019년이었나? 네네네. 이제 결혼을 지금 아내가
여러 이제 일본계로 알려져 있어요. 맞아요. 일본계로 알려져 있는데 2019년 10월 5일 날 이제 결혼 날을 잡았어. 딱 했는데 근데 이 카디널스가 플레이오프에 올라갔네. 그래서 디비전 시리즈를 치르고 그래가지고 망했다 해가지고 야 결혼식을 미뤘어요. 네. 플레이오프 나가야 될 거 아니야. 가려고 해야 될 거 아니야. 네. 결혼식하고 그러면 뭐 이거저거 빠질 수는 없잖아요. 네. 그래서 11월 23일로 결혼식을 미룬 그런 또 에피소드가 있고 그리고 이제 아내한테 그랬대잖아요. 뭐라고요? 너 일본 응원 하지 마. 한국 응원해. 네. 그러니까 그 에드먼의 아내가 일본 필리핀 혼혈이라고 네. 하더라고요. 그런데 어쨌든 일본 대표팀에 또 피가 흐르고 있지만 지금 뭐야? 이 남편이 지금 대한민국 대표팀 가가지고 이제 하는데 일본 응원하지 마 이렇게 얘기를 했다는 이런 비하인드 스토리까지 또 말씀을 해주셨습니다. 현수라는 이름 짓는 선수는 또 실력으로 지명순번을 이겨낸다는 게 또 공통점이다. 이제 김현수 선수에 대한 이야기도 그렇죠. 하셨는데 야 김현수 선수도 어쨌든 신고 선수로 딱 입단해서 지금 대표팀 주장. 지금 보니까 김현수 선수 같은 경우는 10번째 대표팀 출전이더라고요. 참 그동안 뭐 WBC면 WBC, 프리미어리그면 프리미어리그, 올림픽, 뭐 아시안 게임 정말 개근하다시피 했었는데 이번 대표팀에서 또 이 유종의 미를 또 김현수 선수도 받았으면 좋겠습니다. 대단하죠. 그 신고 선수를 아니 청소년 국대 했던 애가 왜 신고 선수가 돼가지고 말이야 지명도 못 받고 약간의 우여곡절 있었고 정말 탕탕대를 걸었죠. 돈도 많이 벌고. 근데 왜 볼티모어에서는 그 모형을 했어? 진짜. 그게 제일 아쉬워요. 전 잘할 줄 알았어. 많은 분들이 얼마나 잘할 줄 알았어요. 김현수가. 그니까요. 가가지고 이 뭐 또 구장도 좀 작고 이러니까 캠든 야드도 좀 작고 이러니까 많이 넘겨주지 않을까. 저는 그 개인적으로 아픔이 있죠. 2010년에 이제 한국에 와가지고 미국에서 20여 년 살다가 이제 한국에 와가지고 그 중계 때문에 들어왔는데 처음에 이름도 없고 그러니까 맨날 김현수 안 나오는 볼티모어 경기만 배정하는 거야. 이 방송놈들이. 야 일주일에 한 번 나와 일주일에 한 번. 일주일에 한 번 나오면 이 땅 치고 들어가고 나 정말 그때 힘들었었어요. 근데 그 김현수 없는 볼티모어 경기로 이 단련된 그렇죠. 이 뭐라고 해야 될까? 이 만담 실력. 왜냐하면 누가 관심 있습니까 그 경기 김현수도 안 나오고 맨날 저거 감독 욕하기도 뭐 하고 그랬을 때 뭐 다른 얘기 해줘 누가 그 재미도 없는 거 볼 카운트 하고 합니까 그냥 뭐 그러니까 위원님 같은 경우 이 위원님이 예전에 그 뭐 피츠버그 경기가 누구 없는 피츠버그 경기였지? 뭐 누구 없는 피츠버그 경기도 많이 하셨고 이랬는데 그러면은 막 이 관중들이 뭐 이렇게 먹고 있잖아요. 그럼 그 음식 그 브랜드에 대한 얘기를 막 하시는 거예요. 아니 저는 뭐 그러니까 강점이 뭐 있어 다른 해설자에 비해서 미국에서 한 23년 살았고 그쵸. 그다음에 예전에 KBS 덕분으로 박찬호 중계 때문에 라디오 중계 때문에 미 전역 전구장을 다 갔어요. 현장 가서 중계한 거랑 이거 옵티브나 TV 화면 보는 거랑 다르거든요. 다르죠. 그래서 저는 미국에 살았으니까 이게 뭐고 저도 다 할 수는 없지만 제가 아는 거는 이제 이렇게 야구는 문화의 일부다. 미국 문화의 일부다. 그래서 다 따로따로 떼놓고 생각할 수 없단 말이에요. 그쵸. 그렇기 때문에 그런 부분을 이제 제 나름대로 제 스타일로 했는데 한동안 욕 많이 먹었죠. 좋아하시는 분들 또 저게 계시고. 뭐야? 뭐 이랬는데. 경기 얘기는 왜 안 해? 이런 사람들도 있고. 김현수 안 나오는데 경기 얘기를 뭐하래 거기서. 그래서 일방적으로 지고 앉았고 볼티모 뭐 합니까 그거. 일방적으로 치고 앉아있대. 앵그리손 역시 지금 손 의원님의 또 예전 폼 손 의원님 폼 미쳤다 또 이런 얘기 말씀을 드릴 수 있을 것 같습니다. 우리 반응 좋네. 그래도 그러니까요. 저 아저씨 모르는 이제 나 왜 이렇게 시끄러 떠들어 막 화를 내 이런 줄 알았더니 그런 분들 별로 없으시네요. 그래요. 객관적인 평가 또 너무 좋다고 또 이제 몽몽님께서 또 자 그래서 저는 그거예요. 네. 뭐 좀 어떤 분이 뭐 안치홍의 매운맛 빠지네 그런데 자 아무리 안치홍 저 위원도 그거 제가 봤는데 얘 재밌게 잘해요. 이렇게 쓴소리 잘하고 그런데 선수 출신들은 한계가 있어. 지네 다 연결고리가 있어서 지가 만만한 애는 깔 수 있어도 자기가 누구 깠다가 나중에 후환이 들어가지고 심판들도 연결돼 있어. 그러니까 우리나라 야구 해설도 봐봐요. 판정 뻔히 엉망으로 했는데 그거 그냥 제대로 얘기도 못한다. 나는 얼마나 편해. 미국 애들이 나랑 알게 뭐야. 모르죠. 로버츠 얼마나 내가 육해. 로버츠 아주 그냥. 대한민국에서 로버츠 가장 싫어하는 사람. 자 올해 지금 저 다저스 지금 플레이오프 못 갈 수도 있어요. 진짜. 그러면 로버츠 잘릴 수도 있고. 어쨌든 저는 좀 나름 상대적으로 객관적인 그거에서 할 수 있으니까 이제 이렇게 좀 약간 말씀드리는 거고. 그리고 좀 뭐 유튜브까지 하는데 그게 뭐 점잖게 그냥 뭐 이렇게 해가지고 하면은
재미없잖아요. 그래요. 예전에 MLB 한마당 할 때는 저희 이제 채팅창 쭉 보시다가 야 상현아 저놈 내보내 이러면 바로 차단하고 이랬었던 또 기억도 나는데 그만큼 또 오늘은 그래도 진짜 많은 분들께서 또 오랜만에 손 의원님의 이 귀환 정말 너무 반가워하시는 것 같습니다. 자 일단은 이제 WBC 저희가 또 에드먼 선수에 대한 정말 이 여러 가지 비하인드 스토리까지 한번 좀 들어봤는데 의원님이 생각하시는 이 대한민국 대표팀의 이 현실적인 진출 뭐 이 가능성 뭐 어떻게 좀 생각을 하시는지 아니 마지막으로. 아까도 네. 말씀드렸지만 일단 호주전 이거 올인해야 돼요. 올인. 호주전에 올인해라. 호주전 지면은요. 저 계란맞이 생각하고 들어와야지 나중에는 진짜 미국 못 가요. 호주전 진짜 이거 쉽게 생각하면 안 됩니다. 가는 게 당연한 거예요. 그런데 이뤄가는 게 스포츠는 당연해. 이변이 있는 거 아닙니까? 이변. 그쵸. 그 이변의 희생양이 우리는 이미 2번이나 경험을 했고 맞아요. 그렇기 때문에 좀 이렇게 무조건 뭐 당연하다는 듯이 이렇게 뭐 미국 가가지고 어떻게 그게 아니라 우리의 가진 장점을 최대한 극대화해가지고 투신의 좀 그 부족한 부분을 그러니까 이강철 감독의 능력이 정말 이번에는 정말 중요하다. 그렇죠. 요 WBC는 또 게다가 아시겠지만 이제 투구수 제한도 있지 않습니까? 그러다 보니까 또 선발 너무 길게 갈 수도 없는 그런 상황이고 불펜 투수들 연투도 잘 관리를 해가면서 써야 되는 그런 상황인데 이 젊은 선수들 특히 이제 구위가 좋은 아까 위원님께서도 말씀하셨지만 이제 뭐 고우석 선수라든지 아니면은 이제 정우영 선수라든지 요런 이 필승을 어떻게 써야 되나? 네, 일본전은 일본전이고 아니 내일은 내일이야. 그냥 일단은 호주전에 모든 걸 다 걸어야 된다. 그리고 호주전에 뭐 선발 고영표 나온다는 소리가 있던데. 네네네. 고영표라고 얘기 들은 것 같고요. 어쨌든 간에 일단 호주전 이기지 못하는 거는 미래가 없다. 말이 안 되죠. 사실 이제 B조가 일본, 대한민국, 뭐 호주, 체코, 중국 요렇게인데 사실 호주, 중국, 체코 우리나라가 사실 프로리그 이 뭐 호주에도 리그가 있긴 하지만 질롱 코리아 보시면 아시잖아요. 이제 아직까지는 조금 더 이 자리를 잡아야 되는 그런 프로리그인데 이 KBO 리그 이제 40년을 넘은 그런 리그인데 여기에서 더 좋은 모습, 더 2라운드까지는 당연히 가야 되는 이 진짜 실력으로 압도해야 되는 모습을 보여줘야 되는데 호주전 지면 어떡하지 이런 걱정을 한다는 것 자체가 다 그동안 이 대한민국 대표팀의 이 국가대표가 그놈 좀 신뢰를 못 드렸었던 게 아닌가라는 생각도 좀 어느 정도 드는 것 같습니다. 제가 WBC의 인연은 2006년 1회대 때 제가 애나임 구장에서 지금 LA 엔젤스 구장에서 미국하고 멕시코전을 제가 중계했던 KBS로 지상파로 제 평생의 첫 번 야구 중계로 처음이자 마지막 중계였어요. 지상파는. 지상파. 그다음에 안 불러주더라고요. 그렇게 됐는데 그때 이제 돌아가신 하일성 위원님 평준에 캐스터하고 3인 중계를 했었던 기억이 나는데 그때 멕시코한테 2대1로 이겼던 경기. 그래요. 그걸 중계 그때부터 해서 WBC는 저하고 큰 정말 인연이 있는데 2009년까지도 잘했잖아요. 결승도 가고 2009년 일본한테 지고 그냥 이치로한테 결승타 맞고 그날 LA 저거 한인타운에 난리가 났었어요. 다 팥술 먹느냐고. 밤새 술 먹고 그냥 화가 나가지고. 결승가 잘했지만. 근데 우리의 기대치가 그만큼 높아졌고 베이징에 금메달 따고 얼마나 그때까지는 우리나라 야구의 최전성인데 그 이후로 완전히 지금 추락을 거듭하고 있는데 이번에 근데 만만한 게 아닙니다. 진짜 심기일전해 가지고 우리나라 KBO 야구의 흥행을 위해서라도 선수들도 정말 목숨 걸고 뛰어야 됩니다. 그렇습니다. 이제 어쨌든 국제대회에서의 좋은 성적이 곧 이제 KBO 리그, 국내 리그의 관심으로도 이어졌었던 게 그동안의 이제 모양새였기 때문에 이번 국제대회 WBC 정말 선수들도 좋은 성적을 거둬주기를 바라고 있습니다. 선예아님께서 손의원님 반갑습니다. 해설 참 맛깔스럽게 하셨는데 흐흐 얘기해 주셨어요. 지금도 하고 있어요. 지금도 이제 스포티비에서 또 하고 계십니다. 메이저리그 또 이제 관심 있으신 분들께서는 또 손의원님 목소리 자주 또 들으실 수 있을 거라고 또 생각을 하는데. 루카시스님, 호주 대표팀 이제 선발 이 한국전 선발 투수 서폴드 유력이라는데 잘하기를 기도해야죠. 서폴드 선수가 예전에 한화에 있을 때 이 2년 연속 10승 거둘 때 서폴드가 아니고 올 시즌에도 호주 리그에서 뛰었거든요. 5점대 평균 자책점에 시즌 막판에는 선발에서 불펜으로 보직 이동이 될 정도로 구위가 이제 예전 같지는 않더라고요. 그러니까 이 충분히 공략할 수 있는 상대다라고 이제 말씀을 좀 드릴 수 있을 것 같습니다. 자, 어쨌든 또 저희가 오늘 또 손건영 위원님과 함께 정말 오랜만에 이제 MLB 한마당에 이어서 거의 진짜 한 2년 만에 저희가 모셔놓고 같이 방송을 나눠봤는데 위원님 어떠셨어요 좀? 네. 그냥 뭐 오랜만에 그냥 이렇게 시원하게 털으니까. 시원합니다 역시. 이것도 아무랑 터는 게 아니라 옆에 파트너가 좋아야 이제 털수 있는 거거든. 네. 그래서 오랜만에 그냥 반가웠고요. 그냥 예전에 한마당 그거를 딱히 인사를 못 드리고 이제 갑자기 그렇게 됐던 거에 아쉬움을 씻는 의미에서 그리고 이제
이번 WBC도 그렇고 메이저리그에 있는 코리안 리거들이 잘 되고 메이저리그 중계도 잘 되기를 기원하는 의미에서 네. 특별 한번 나왔으니까 예, 우리 또 원래 또 잘생기고 말 잘하는 안치홍 위원하고 네. 또 이 브런치가 아주 승승장구하길 바라겠습니다. 그렇습니다. 지금 뭐 저희 PD님께서도 말씀하셨지만 시즌 들어가면 또 메이저리그 중계 때문에 바쁘셔서 방송 없으신 날 또 저희가 또 연락드려서 자주 가끔씩 또 모셔볼 수 있는 그런 기회를 한번 또 마련을 해보도록 하겠고요. 오늘 이제 일단 너무 반응이 좋았고 많은 분들께서 또 반가워해 주셨고 또 그리워해 주셔가지고 MLB 한마당의 또 일원이었던 제 입장에서도 너무나도 또 즐겁고 또 감사한 그런 시간이었었던 것 같습니다. 어쨌든 저희 오늘도 이 아침 10시부터 시청해주신 분들께 감사하다는 말씀 또 전해드리고요. 저희는 또 다음 주 월요일에 다시 돌아오겠다는 말씀 전해드리면서 오늘은 이만 물러가 보도록 하겠습니다. 지금까지 시청해주신 분들 모두 감사합니다. 고맙습니다.